హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళైతే నేను లాంగ్ ఫ్రాక్ కట్టింగ్ అండ్ స్టిచ్చింగ్ ఒకే వీడియోలో చూపించబోతున్నాను. ఇది వచ్చేసి శారీ అండి. ఇది టిష్యూ శారీ చూడండి, అట్లా హాఫ్ అండ్ హాఫ్ లాగా వచ్చింది. ఇటు సైడ్ ఏమో ఫుల్ డిజైన్ వచ్చింది, ఇటు సైడ్ ఏమో హాఫ్ డిజైన్ వచ్చింది. సో దీన్ని మనం ఏ విధంగా కటింగ్ అనేది చేసుకుందాం చూద్దాం. ఇప్పుడు ఇక్కడ పళ్ళు అండి, పళ్ళు అనేది నేను కట్ చేసి సెపరేట్ చేస్తున్నాను. ఈ పళ్ళు పార్ట్ అనేది ఇక్కడ కూడా బ్లౌజ్ పీస్ వచ్చింది, బ్లౌజ్ పీస్ని కూడా మనం సెపరేట్ చేసుకోవాలి. ప్లస్ డిజైన్ వరకు ఈ విధంగా నేను కట్ చేసేస్తున్నాను చూడండి. డిజైన్ వచ్చిన వరకే యూజ్ చేస్తున్నాను క్లాత్, ప్లెయిన్ క్లాత్ అనేది తీసి పక్కన పెడుతున్నాను. ఈ హాఫ్ వర్క్ వచ్చిన ఎంబ్రాయిడరీ అనేది బ్యాక్ సైడ్ వచ్చేలాగా, ఈ ఫుల్గా వచ్చిందేమో ఫ్రంట్కి వచ్చే విధంగా కట్ చేసుకుంటున్నాను. ఈ విధంగా ఇది బ్యాక్ సైడ్ వస్తుంది. ఇది మొత్తం క్లాత్ టోటల్ ఎంత ఉందంటే చూడండి, 3.5 వరకు ఉందండి. ఇది ఒక 13 ఇయర్స్ ఏజ్ వాళ్ళకండి, 12-13 ఇయర్స్ ఏజ్ వాళ్ళకి ఈ లాంగ్ ఫ్రాక్ కటింగ్ అనేది. ఇది సాటిన్ లైనింగ్ అండి. సాటిన్ లైనింగ్ కూడా వచ్చేసి నేను 3 మీటర్స్ తీసుకున్నాను. పైన క్లాత్ కంటే ఒక 1/2 మీటర్ తగ్గినా పర్లేదు లైనింగ్ అనేది. దీనికి బాడీ పార్ట్ కోసం నేను ఈ విధంగా నెట్టెడ్ ఫ్యాబ్రిక్ అయితే తీసుకున్నాను చూడండి. దీనికి కూడా లోపల సాటిన్ క్లాత్ ప్లస్ కాటన్ లైనింగ్ రెండు వెయ్యాలి. ఇప్పుడు బాడీ పార్ట్ అనేది ఏ విధంగా కట్ చేద్దామనేది చూపించబోతున్నాను. వీడియో ఎండింగ్ వరకు స్కిప్ చేయకుండా చూడండి, మీకు ఈజీగా అర్థమవుతుంది. ఈ లాంగ్ ఫ్రాక్ మెజర్ వచ్చేసి టోటల్ లెంత్ 48-49 ఇంచెస్ అండి టోటల్ లెంత్. అందులో నుండి మన బాడీ పార్ట్ కోసం 12.5 తీసేసి రిమైనింగ్ క్లాత్ ప్రిల్స్ కోసం బాటమ్ పార్ట్ అనేది తీసుకోవాలి. సో ఇప్పుడు ఇక్కడ ఎక్కువ తక్కువ లేకుండా క్లాత్ని అయితే ఈ విధంగా ఫోల్డ్ చేసుకొని కట్ చేసేసుకుంటున్నాను చూడండి. ఇక్కడ నాకు 12.5 ఇంచులు, నేను 13.5 ఇంచులకు మార్కింగ్ అనేది చేసుకుంటున్నాను. 4 ఫోల్డ్స్ మీద ఉంది క్లాత్, ఫోల్డింగ్ అనేది పెట్టేశాను. 12.5 ఇంచులు బాడీ తీసుకుంటే నేను 1 ఇంచు ఎక్స్ట్రా ఖర్చుల కోసం తీసుకున్నాను. మొత్తం 13.5 ఇంచులు అండి చూడండి. ఈ విధంగా ఎప్పుడైనా 1 ఇంచు ఎక్స్ట్రా తీసుకోవాలి. సో ఇప్పుడు నెక్ వచ్చేసి నేను సాటిన్ లైనింగ్ ఇప్పుడు వెయ్యలేదు, కాటన్ ప్లస్ ఈ నెట్టెడ్ ఫ్యాబ్రిక్ అనేది వేసి కట్ చేస్తున్నాను. ఈ నెక్ వచ్చేసి షోల్డర్ 6 ఇంచెస్ తీసుకుంటున్నానండి. 6 ఇంచెస్ బోట్ నెక్, ఇది 6 ఇంచెస్. మీరు 12 నుండి 15 ఇయర్స్ వరకు కూడా ఈ మెజర్ అనేది యూజ్ చేయొచ్చు. 6 ఇంచెస్ తీసుకొని ఇక్కడ ఒక 3 ఇంచెస్ అనేది షోల్డర్ కోసం, హాఫ్ షోల్డర్ అనేది 3 ఇంచెస్ తీసుకున్నాను. రిమైనింగ్ అంతా నెక్ కోసం ఉండిపోతుంది. ఇక్కడ కూడా 6-6.5 ఇంచెస్ వరకు మీరు ఆమ్ రౌండ్ అనేది తీసుకోవచ్చు, ఆమ్ డౌన్ అనేది. ఈ విధంగా ఒక 1 ఇంచ్ దగ్గర నుండి ఈ విధంగా కర్వ్ షేప్ అయితే డ్రా చేశాను. ఇప్పుడు మనకి చెస్ట్ వచ్చేసి 26 ఇంచెస్ అండి, అంటే 13 + 13 26, 4 భాగాలు చేస్తే 6.5 అలా పెట్టేసుకోవాలి. ఎప్పుడైనా మనము సింగిల్ పీస్ పైన మార్కింగ్ పెట్టుకునేటప్పుడు ఆ విధంగా పెట్టుకోవాలి చూడండి. మనకి ఇక్కడ ఆమ్ రౌండ్ కూడా ఎంత వచ్చింది అనేది మెజర్ చేసుకోవాలి ఒకసారి మార్కింగ్ చేసిన తర్వాత. ఇప్పుడు నేను చెస్టులు వచ్చేసి 26 ఇంచులు అయితే 1.5 ఇంచులు అలా మార్జిన్ అనేది తీసుకుంటున్నాను, ఎక్కువ అవసరం లేదు. సో ఇక్కడ ఆమ్ రౌండ్ అనేది 6.5కి తీసుకున్నాను. ఇక్కడ 6.5 ఇంచులు ప్లస్ 1.5 ఇంచులకి మార్జిన్. ఈ విధంగా చాలా ఈజీ అండి ఇది. ఫోల్డింగ్ అనేది బ్లౌజ్ లాగానే వేయడం ఉంటుంది, కాకపోతే కటింగ్ అనేది ఈ విధంగా జస్ట్ చెస్ట్ నడుము ఈ విధంగా పెట్టేసుకొని, నేను పైన చెస్ట్ లూజ్ ఎంత పెట్టానో కింద నడుము లూజ్ కూడా అంతే వరకు పెట్టేసుకొని మార్కింగ్ అయితే చేసుకున్నాను చూడండి స్ట్రైట్గా. ఇక్కడ ఏం డాట్స్ కోసం అలా బ్లౌజ్ లాగా ఏమి మార్కింగ్ అనేది చేయని అవసరం లేదు.
ఈ ఆమ్ రౌండ్ వచ్చేసి 6.5 తీసుకున్నా అండి. ఫస్ట్ 6 ఇంచెస్కి మార్కింగ్ పెట్టాను, మళ్ళీ మెజర్ చేసి చూసుకుంటే నాకు కొంచెం తగ్గినట్టు అనిపించింది, అందుకే 6.5 ఇంచులకైతే మార్కింగ్ చేసుకున్నాను. చూడండి, ఇప్పుడు సాటిన్ లైనింగ్ను కూడా ఈ విధంగానే కట్ చేసుకోవాలి, ఎందుకంటే నెట్టెడ్కి లోపల సాటిన్ వేయాలి, తర్వాత కాటన్. ఈ విధంగా 4 ఫోల్డ్స్ అనేది చేసుకొని ఈ మనం కటింగ్ చేసిన ఈ లైనింగ్ క్లాత్ని దీనిపైన వేసేసుకొని ఏ విధంగా ఉందో ఆ విధంగా కటింగ్ అయితే చేసేసుకోవాలి. నేను నెక్ అవి ఇప్పుడు చూపించట్లేదు, స్టిచ్చింగ్ చేసేటప్పుడు మిషన్ పైనే అక్కడే చూపిస్తాను. నెక్ ఏం కట్ చేయట్లేదండి, జస్ట్ చెస్ట్ నడుము ఇవి కొలతలు పెట్టేసుకొని ఈ విధంగా కటింగ్ అయితే చేసేసుకున్నాను. ఇది బాడీ పార్ట్. చూడండి, ఇలా సాటిన్ లైనింగ్ లోపల వస్తుంది. ఇప్పుడు బాడీ పార్ట్ అయితే కంప్లీట్ అయిపోయింది. ఇప్పుడు వచ్చేసి బాటమ్ పార్ట్ కోసం ఈ విధంగా నేను ఫోల్డింగ్ అనేది చేసేసుకున్నాను. చూడండి, ఈ విధంగా మొత్తం నేను ఫోల్డింగ్ అనేది చేసేసుకున్నాను. ఇప్పుడు చేసుకొని మన కింది నుండి మనకి ఇప్పుడు బాడీ పార్ట్ కోసం మనం 12.5 ఇంచులు, అంటే మనకు టోటల్ లెంత్ 48-49 ఇంచులు అని చెప్పాను కదా, మొత్తం టాప్ టు బాటమ్ లెంత్. అందులో నుండి 12.5 ఇంచులు తీసేగా మిగిలిన కొలత అనేది ఇక్కడ మనం ఫ్రాక్ కోసం పెట్టేసుకోవాలి. ఇక్కడ నేను ఎంత పెట్టానంటే చూడండి, 38 ఇంచెస్ వరకు పెట్టాను. కింద మనకి బార్డర్ దగ్గర ఒక చిన్న పట్టీలాగా పెట్టేసుకోవచ్చు, మిగిలిన క్లాత్ ఏమైనా ఎక్కువ లెంత్ ఎక్కువ అయితే. చూడండి, రిమైనింగ్ క్లాత్ కట్ చేసేసాను. మీరు బాడీ కోసం ఎంత తీసుకున్నారో దాన్ని తీసేసి ఆ మిగిలిన కొలత అనేది పెట్టేసుకుంటే సరిపోతుంది. మనకు లెంత్ ఎంత కావాలనుకుంటే అంత లెంత్. ఖర్చు కోసం ఒక 1 ఇంచ్ పైన ఇక్కడ కింద బార్డర్ వచ్చిన దగ్గర మనం ఫోల్డింగ్ చేసుకోవాలనుకుంటే కొంచెం ఎక్స్ట్రా తీసుకోవాలి, అంతే. సో ఈ విధంగా బాటమ్ పార్ట్ అయితే చాలా ఈజీ మెజర్, ఒక లెంత్ ఒకటి కట్ చేసుకుంటే సరిపోతుంది. ఇప్పుడు ఇది హ్యాండ్స్ కోసం, ఇది మనకి పళ్ళు పార్ట్ అండి, కొంచెం డార్కిష్ వచ్చింది గోల్డ్. సో నేను దాన్ని హ్యాండ్స్ కింద కట్ చేద్దాం అనుకుంటున్నాను. ఈ విధంగా ఫోల్డింగ్ చేసుకొని నేను 2 పీసెస్కి లాగా కట్ చేస్తున్నాను. మీకు ఇప్పుడు ఈ హ్యాండ్స్ కూడా ఎలాంటిది అనేది మోడల్ పిక్ ఒకటి చూపిస్తాను. చూడండి, ఈ హ్యాండ్స్ని ఎలా స్టిచ్ చేసుకోవాలనేది. ఇది ప్రిల్స్ మోడల్ అండి, కొంచెం ఇట్లా ఒకటి తర్వాత ఒకటి వచ్చే ప్రిల్స్ లాగా ఉంటుంది. ఇది నేను పిక్ చూపిస్తాను ఇప్పుడు మీకు. ఈ విధంగా ఉంటుంది చూడండి, కొంచెం జూమ్ చేసి చూపిస్తాను నేను. చూడండి, హ్యాండ్స్ అనేది ఈ విధంగా రావాలి. ప్రిల్స్ అనేది ఒకదాని పక్కకు ఒకటి ఈ విధంగా మనకు స్కర్ట్కి ఫ్రాక్స్కి ఏ విధంగా పెడతామో ఆ విధంగా వచ్చే ప్రిల్స్ అన్నమాట. చూడండి, జూమ్ చేసి చూపించాను దగ్గర నుండి. సో అంటే ఆర్గంజా క్లాత్ కానీ టిష్యూ క్లాత్ కానీ ఇట్లాంటి హ్యాండ్స్ అయితే బాగుంటాయి. ఇది కస్టమర్ ఇష్టాన్ని బట్టి అండి, ఇది కస్టమర్ ఈ హ్యాండ్సే పెట్టమన్నారు. సో దానికోసం నేను ఇప్పుడు ఈ మీటర్ కంటే కొంచెం తక్కువే ఉంది బ్లౌజ్ పీస్, దాన్ని 2 భాగాలుగా కట్ చేసి ఈ విధంగా ప్రిల్స్ అయితే పెట్టుకుంటున్నాను. ఇప్పుడు పిక్లో చూపించిన మోడల్ హ్యాండ్స్ అండి, ఇట్లా పక్క పక్కన చాలా ఈజీ హ్యాండ్స్. పక్క పక్కన ఇలా అన్ని ప్రిల్స్ లాగా పెట్టేసుకోవాలి, కింద ప్లస్ పైన కూడా ఈ విధంగా 1 సైడే పెట్టుకోవాలండి ప్రిల్స్ అనేది. ఈ విధంగా పెట్టేసుకున్న తర్వాత మనకు మధ్యలో ఒక కుట్ట అనేది వేసుకోవాలి, వీటికి అటు ఇటు జరగకుండా ఉండడానికి కోసం. ఈ విధంగా పైన కూడా ప్రిల్స్ అనేది ఈ విధంగా పెట్టేసుకోవాలండి, కింద ఏ విధంగా పెట్టామో పైన కూడా సేమ్ ఒకటి తర్వాత ఒకటి ఈ విధంగా అన్నీ పెట్టేసుకుంటూ రావాలి. వీడియో ఎండింగ్ వరకు చూడండి, మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్స్లో పోస్ట్ చేయండి. అండ్ ఛానల్ని కొత్తగా చూస్తున్న వాళ్ళు సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. ఎవరికైనా వీడియో యూజ్ అవుతుంది అనుకుంటే షేర్ చేయండి. వీడియో నచ్చితే ఒక లైక్ అయితే ఇవ్వండి. సో చూడండి, ఈ విధంగా నేను కుచ్చులు అనేది ఒకటి తర్వాత ఒకటి లైన్గా ఈ విధంగా పెట్టేసుకున్నాను. మనకు మధ్యలో కూడా ఒక కుట్టు, అంటే పెద్ద కుట్టు వేసుకుంటే అటు ఇటు
కుచ్చులు అనేది అటు ఇటు జరగకుండా ఉంటాయి. ఇప్పుడు నేను దీనిపైన ఒక కుట్టు కూడా వేసేస్తాను మధ్యలో. ఇక్కడ మనకు షేప్ అనేది అటు ఇటు జరగకుండా ఉండడానికి కోసం తర్వాత ఈ థ్రెడ్ అనేది తీసేయచ్చు. కాకపోతే నేను ఇప్పుడు హ్యాండ్ కట్ చేసి జాయిన్ చేసే వరకు అయితే ఈ స్టిచ్ని అయితే ఉంచుతున్నాను. ఇప్పుడు ఇంకొక హ్యాండ్ కూడా సేమ్ అలాగే కుచ్చులు అనేది కొంచెం ముందు ఒక 3 ఇంచులు వదిలేసి కుచ్చులు అనేవి అటు 3 ఇటు 3 ఇంచులు వదిలేసి పెట్టుకోవాలండి క్లాత్కి. మనం ఇప్పుడు లెంత్ నేను రఫ్గా మామూలుగా 2 పీసుల కింద కట్ చేశాను కదా పళ్ళు పార్ట్. ఇప్పుడు లెంత్ అనేది ఏం తీసుకోలేదు నేను, లెంత్ లూజ్ అనేది ఏం తీసుకోకుండా మామూలుగా ఉన్న క్లాత్ని ఇలా ఫ్రిల్స్ లాగా పెట్టేస్తున్నాను అంతే. ఇది బ్లౌజ్కి కూడా పెట్టుకోవచ్చు ఈ హ్యాండ్స్ అనేది, ఫ్రాక్స్కనే కాదు. ఇలా కుచ్చులు పెట్టిన తర్వాత నేను మెజర్ అనేది ఎలా చేసి కట్ చేయాలో హ్యాండ్కి చూపిస్తాను. ఇక్కడ కూడా ఒక మధ్యలో ఒక కుట్టు అనేది వేసుకోవాలి. చూడండి, ఇలా అటు ఇటు జరిగిపోకుండా ఉండడానికి కోసం ఈ విధంగా ఫోల్డింగ్ అనేది అటు ఇటు జరగకుండా ఉండడానికి ఒక కుట్టు అయితే వేసేసాను. ఇప్పుడు ఈ రెండింటిని ఈ విధంగా ఆపోజిట్ సైడ్లో పెట్టుకొని ఇప్పుడు మనం నార్మల్ హ్యాండ్ అనేది ఈ విధంగా వేసేసుకొని నార్మల్ హ్యాండ్ అనేది కట్ చేసుకోవాలి. నార్మల్ హ్యాండ్ కట్ చేసుకుందాం. ఇప్పుడు నార్మల్ హ్యాండ్ కోసం ఇప్పుడు లెంత్ వచ్చేసి మనకి 9.5 అండి. ఈఎంఐ లెంత్ వచ్చేసి 10.5 తీసుకోవాలి. మామూలుగా అయితే 9.5 అంటే 1 ఇంచ్ ఎక్కువ తీసుకోవాలి. కాకపోతే కింద మనకు పట్టీలాగా వస్తుంది. మీకు ఇంతకుముందు పిక్లో చూపించినట్టు కింద ఒక పట్టీ వస్తుంది. దానికోసం నేను 9.5 ఉంటే 9.5 తీసుకుంటున్నాను. ఫస్ట్ పేపర్ కటింగ్తో చూపిస్తున్నాను హ్యాండ్ అనేది. ఈ విధంగా నార్మల్ హ్యాండ్ని, ఎందుకంటే అక్కడ ప్రిల్స్ వచ్చినాయి కదా, దానికి కట్టింగ్ అనేది చెప్తే అర్థం కాదు కాబట్టి ఇప్పుడు నేను మామూలుగా ఈ 9.5 లెంత్తో మెజర్ చేసుకొని ఇక్కడ హ్యాండ్ లూజ్ వచ్చేసి నాకు 8.5 ఉందండి. ఇక్కడ 4.5 పెట్టేసుకొని ఒక 2 ఇంచులు మార్జిన్ కోసం 1.5 ఇంచులైనా తీసుకోవచ్చు. మనం బ్యాక్ పార్ట్ అక్కడ బాడీ పార్ట్లో ఎంత తీసుకున్నామో అంతే. హ్యాండ్ డౌన్ అనేది ఒక 3 ఇంచెస్ తీసుకుంటే సరిపోతుంది. ఇప్పుడు ఇక్కడ ఆమ్ హోల్ 13 ఇంచెస్, సో 6.5కి ఒక మార్కింగ్ చేసి నార్మల్ హ్యాండ్ కట్ చేయడం అండి, ఇది ఏం లేదు. అందుకే కొంచెం స్పీడ్గా చెప్పేశాను. నార్మల్ హ్యాండ్ కట్టింగే. ఈ విధంగా ఇక్కడ నుంచి ఒక కర్వ్ షేప్ అయితే డ్రా చేసుకొని మామూలుగా మనం బ్లౌజ్ ఎలా కట్ చేసుకుంటామో బ్లౌజ్కి హ్యాండ్స్ ఆ విధంగానే సేమ్. కాకపోతే అక్కడ ప్రిల్స్ పెట్టుకున్నాం కాబట్టి నేను పేపర్ మీద కట్ చేసి ఆ పేపర్ వేసి చూపిద్దామని ఈ విధంగా కొంచెం పఫ్స్ కోసం ఇక్కడ ఒక 2 ఇంచుల దగ్గర మార్కింగ్ చేసుకొని ఇక్కడ నుండి కర్వ్ అనేది ఈ విధంగా కలిపేసుకోవాలి. ఈ విధంగా కలిపేసుకోవాలి. పైన పఫ్ వస్తుంది, మీకు పిక్లో చూపించాను కదా, పైన కొంచెం పఫ్ లాగా ఉంటుంది. సో దానికోసం నేను పఫ్ కోసం ఒక 2 ఇంచెస్ ఎక్స్ట్రా తీసుకున్నాను. ఇప్పుడు చూడండి, ఈ విధంగా మనకు నార్మల్ హ్యాండ్ పెట్టేసుకొని ఈ విధంగా కట్ చేసుకుంటే హ్యాండ్ షేప్ అనేది పర్ఫెక్ట్గా వస్తుంది. ఇప్పుడు ఇక్కడ మనం ఇది ఇక్కడ కట్ చేసిన తర్వాత మళ్ళీ స్టిచ్ వేసుకోవాలండి. ఎందుకంటే అక్కడ కుచ్చిళ్ళు అనేది మనకు కట్ అయిపోతాయి, థ్రెడ్ అనేది కట్ అయిపోతుంది కాబట్టి మనం ఈ విధంగా కట్ చేసుకున్న తర్వాత మళ్ళీ యాజ్ ఇట్ ఈజ్ కుట్టు అనేది అయితే ఇప్పుడు షేప్ వచ్చిన తర్వాత ఈ విధంగా మళ్ళీ కుచ్చుల పైన ఉండి ఒక కుట్టు అయితే వేసుకోవాలి. ఈ విధంగా 2 హ్యాండ్స్కి పైన ఒక కుట్టు అయితే వేసుకొని పైన ఒక కుట్టు వేసేసుకొని మనం బార్డర్ పార్ట్ అనేది కింద
ఒక పట్టీలాగా పెట్టేసుకోవాలి. అది స్టిచ్చింగ్ వీడియోలో స్టిచ్చింగ్ జాయిన్ చేసేటప్పుడు చూపిస్తాను. సో ఇప్పుడు మనం ఫ్రంట్ పార్ట్, బాడీలో ఫ్రంట్ పార్ట్ ఈ విధంగా నేను సెపరేట్ చేసుకున్నాను. బ్యాక్ పార్ట్ కోసం, ఫ్రంట్ పార్ట్ కోసం ఈ లైనింగ్స్ అనేది సెపరేట్ చేసుకున్నాను, మెయిన్ క్లాత్. సో ఇప్పుడు నేను ఒక 6 ఇంచెస్కి అయితే మార్కింగ్ చేసుకుంటున్నానండి. ఇక్కడ నుండి ఒక 4 ఇంచులకి ఈ విధంగా ఒక మార్కింగ్ చేసుకుంటున్నాను పైనుండి నెక్ కోసం. అయితే ఇక్కడ మనకి పైన ట్రాన్స్పరెంట్ వస్తుందండి నెక్, అందుకోసమే నేను 6 ఇంచుల దగ్గరకు ఒక మార్కింగ్, మళ్ళీ 4 ఇంచుల దగ్గరకు ఒక మార్కింగ్ తీసుకున్నాను. సో ఈ విధంగా కర్వ్ స్కేల్ బట్టి కూడా డ్రా చేసుకోవచ్చు. ఈ విధంగా క్రాస్గా అయితే ఒక లైన్ డ్రా చేయాలండి. మీరు బై హ్యాండ్తో కూడా తీసుకోవచ్చు. ఇక్కడ నుండి ఒక 2 ఇంచుల దగ్గర నుండి ఇక్కడ నుండి ఒక కర్వ్ షేప్ అనేది ఈ విధంగా డ్రా చేసుకోవాలి 6 ఇంచుల మార్కింగ్ దగ్గరికి. మళ్ళీ మెయిన్ ఫ్యాబ్రిక్ కట్ చేయకూడదు. ఇక్కడ లైనింగ్, సాటిన్ లైనింగ్, కాటన్ లైనింగ్ రెండే కట్ చేసుకోవాలి. సాటిన్ లైనింగ్, కాటన్ లైనింగ్, మెయిన్ ఫ్యాబ్రిక్ అనేది అలాగే ఉంటుంది. ఇవి రెండింటిని ఈ విధంగా పెట్టేసుకొని పైన మెయిన్ క్లాత్ ఈ విధంగా పెట్టేసుకున్నప్పుడు మనకు పైన ట్రాన్స్పరెంట్ అనేది ఇట్లనే ఉంటుంది. పైన నెక్ మాత్రమే కట్ అవుతుంది, మిగతా అంతా ట్రాన్స్పరెంట్గానే ఉంటుంది. సో ఇప్పుడు బ్యాక్ నెక్ కోసం నేను ఒక 6.5 7 ఇంచెస్ వరకు తీసుకున్నా సరిపోతుంది. ఇక్కడ వరకు తీసేసుకున్న తర్వాత ఒక 3 ఇంచుల దగ్గరకు ఒక మార్కింగ్ ఈ విధంగా కర్వ్ షేప్ అనేది డ్రా చేసుకొని ఇక్కడ ఒక చిన్న డ్రాప్ షేప్ ఇస్తున్నాను అంతే. చిన్న వెనకాల బటన్ ఇవ్వడానికి చిన్న డ్రాప్ షేప్. ఇప్పుడు ఇక్కడ 3 లేయర్స్ని కలిపి కట్ చేస్తున్నాను. బ్యాక్ పార్ట్లో మనకి ట్రాన్స్పరెంట్ అనేది ఏం అవసరం లేదు. సో నేను 3 లేయర్స్ని కలిపి ఈ విధంగా కట్ చేస్తున్నాను. ఈ విధంగా ఓపెన్ చేస్తున్నాను, బ్యాక్ ఓపెన్ కాబట్టి. సో బ్యాక్ పార్ట్ కూడా కంప్లీట్ అయిపోయిందండి. ఇప్పుడు మనం స్టిచ్చింగ్ అనేది ఏ విధంగా చేయాలో చూద్దాం. ఇప్పుడు ఈ సాటిన్ ఫ్యాబ్రిక్ని ఈ లైనింగ్ రెండింటిని ఈ విధంగా ఒకదానిపైన ఒకటి పెట్టేసుకొని రైట్ సైడ్ నుండి ఇట్లా సాటిన్ క్లాత్ రైట్ సైడ్ మీద మనం కాటన్ లైనింగ్ అనేది పెట్టేసుకొని ఈ విధంగా ఒక 1/2 ఇంచ్ ఖర్చుతో అయితే 2 కుట్లు ఈ విధంగా ఇటువైపు తిప్పుకొని కూడా ఒక కుట్టు అయితే వేసేసుకోవాలండి. చిన్న చిన్న టక్స్ ఇచ్చుకొని మనకి ముడతలు రాకుండా ఉండడం కోసం నేను ఇంకొక స్టిచ్ కూడా వేస్తున్నాను చూడండి ఇక్కడ. ఇప్పుడు లైనింగ్ ఇటువైపుకి తిప్పేసుకొని ఒక టాప్ స్టిచ్ అయితే వేసుకొని ఈ విధంగా తిప్పేసి మళ్ళీ చుట్టూ ఈ విధంగా కుట్టు అయితే 4 సైడ్స్ మొత్తం ఎలా ఉందో అలా ఇలా కుట్టుకుంటూ రావాలి. వీడియో ఎండింగ్ వరకు చూడండి, మీకు ఈజీగా అర్థమవుతుంది. ఫ్రాక్ చాలా ఈజీ అండి, ఫ్రాక్ కటింగ్ అనేది, స్టిచ్చింగ్ అనేది. ఈ విధంగా సైడ్స్కి ఎక్స్ట్రా ఏమైనా ఉంటే కట్ చేసేసుకోవాలి. ఈ విధంగా మిడిల్కి ఫోల్డ్ చేసుకొని మిడిల్లో మనం ఒక మార్కింగ్ అనేది పెట్టేసుకొని ఈ విధంగా ఒక మార్కింగ్ అనేది మిడిల్ అని తెలియడానికి కోసం. సో ఇప్పుడు ఈ మెయిన్ ఫ్యాబ్రిక్ని రైట్ సైడ్ నుండి ఒక మార్కింగ్ అనేది ఇలా చేసేసుకొని మిడిల్లో ఇప్పుడు దీనిపైన ఈ విధంగా పెట్టేసుకోవాలి. ఈ విధంగా పెట్టేసుకొని మనకి పిన్అప్ చేసేసుకోవాలండి. ఈ గుండు పిన్నులతో ఈ మిడిల్ పాయింట్ దగ్గర ఈ విధంగా పెట్టుకున్నట్లయితే మన క్లాత్ అటు ఇటు జరగకుండా ఉంటుంది. సో కుట్టడానికి ఈజీగా ఉంటుందని నేను పిన్స్ అయితే పెట్టేశాను. ఇటువైపు కూడా ఒకటి పెడుతున్నాను అండ్ ఇటువైపు కూడా. ఇప్పుడు ఈ లైనింగ్ మనం ఇంతకుముందు కుట్టుకున్నది ఉంది కదా, ఇక్కడ నుండి ఈ విధంగా 2 చివర్లు సమానంగా ఉన్నది లేనిది చూసుకొని మార్కింగ్ అనేది ఈ విధంగా పెట్టేసుకొని ఆ లోపలి క్లాత్ పైన పడేటట్టు కుట్టు ఈ విధంగా వేసేసుకోవాలి. ఈ విధంగా చుట్టూ ఈ లైనింగ్ ప్లస్ ఈ మెయిన్ ఫ్యాబ్రిక్ని ఈ విధంగా అటాచ్ అయితే చేసుకుంటూ రావాలి చుట్టూ. చూడండి ఇక్కడ ఇంకొక కుట్టు కూడా ఇటు సైడ్ వేసేయాలి. చూడండి మీకు తెలిసిపోతుంది ఇది. ఇక్కడ ట్రాన్స్పరెంట్ పైన ట్రాన్స్పరెంట్ వచ్చింది, మనం కింది వైపు మాత్రమే లైనింగ్ అనేది అటాచ్ చేసింది. ఇక్కడ ఒక కుట్టు ఈ విధంగా వేసేసుకున్నట్లయితే మన క్లాత్ అటు ఇటు జరగకుండా ఉంటుంది.
అందుకోసం తర్వాత రిమూవ్ చేయొచ్చు ఆ క్లాత్, ఆ కుట్టును అనేది. ఇప్పుడు మనం ఇంతకుముందు నెక్ కోసం మార్కింగ్ చేసుకున్నాం కదా 4 ఇంచులు, ఈ 4 ఇంచులని ఈ విధంగా కట్ చేసుకుంటే మనకు నెక్ అనేది రెడీ అయిపోతుంది. ఇప్పుడు నెక్ కోసం క్రాస్ పీసులు తీసుకోవాలి. మనం బ్లౌజ్కి ఇలా తీసుకుంటామో ఆ విధంగా క్రాస్ పీస్ తీసుకొని చుట్టూ ఇలా స్టిచ్ చేసుకుంటూ రావాలి. పైపింగ్ ఏం చేయట్లేదండి, నార్మల్గా పట్టీలాగా పెట్టేసుకుంటున్నాను. సో ఇప్పుడు ఇలా చిన్న చిన్న టక్స్ ఇచ్చేసుకొని రౌండ్ నీట్గా తిరగడానికి కోసం ఈ విధంగా ఒక టాప్ స్టిచ్ వేసుకొని చుట్టూ ఈ విధంగా మళ్ళీ ఈ విధంగా ఫోల్డ్ చేసుకొని కుట్టేసుకోవాలి. ఒకేసారి 2 ఫోల్డింగ్స్తో కూడా కుట్టచ్చు. కాకపోతే నేను ఫస్ట్ అంచులు చివర్లు కుట్టుకున్న తర్వాత ఈ రైట్ సైడ్ నుండి స్టిచ్ చేశాను. చూడండి, నెక్ అనేది ఈ విధంగా రెడీ అయిపోయింది. ఇక్కడ నేను ఇంకో కుట్టు కూడా వేస్తున్నాను. ఈ విధంగా రెడీ అయిపోయింది. పైన ట్రాన్స్పరెంట్ ఉంటుంది, కింద చెస్ట్ పార్ట్ నుండి లైనింగ్ అనేది ఉంటుంది. ఇప్పుడు ఇలా ఎక్స్ట్రా ఉన్న క్లాత్ని అంతా కట్ చేసేసుకొని ఫ్రంట్ పార్ట్ అయితే రెడీ అయిపోయింది. ఇప్పుడు బ్యాక్ పార్ట్ కోసం చూడండి, మనం సెపరేట్ చేసాం కదా కట్ చేసి మిడిల్లో, ఈ విధంగా లైనింగ్ మెయిన్ ఫ్యాబ్రిక్ ఈ విధంగా అయితే జాయిన్ చేసుకుంటూ రావాలి. ఫస్ట్ కాటన్ లైనింగ్ అనేది పైనుండి వేసి తర్వాత లోపలికి తిప్పేసుకోవాలి. ఇది అటాచ్ చేసుకున్న తర్వాత ఆ ప్రాసెస్ అనేది చూడండి. ఇప్పుడు నేను ఏం లేదు, సాటిన్ లైనింగ్ని మెయిన్ ఫ్యాబ్రిక్ ఈ నెట్టెడ్ ఫ్యాబ్రిక్ని ఇట్లా ఈ విధంగా అటాచ్ చేసుకుంటున్నాను. ఈ విధంగా ఒకదానిపైన ఒకటి పెట్టి కుట్టేసుకుంటున్నాను. ఈ విధంగా చుట్టూ స్టిచ్ చేసిన తర్వాత మనం కాటన్ లైనింగ్ ఉంది కదా, ఆ కాటన్ లైనింగ్ని పైనుండి రైట్ సైడ్ పైన పెట్టేసుకొని స్టిచ్ చేసి లోపల వైపుకు తిప్పేసుకుంటే సరిపోతుంది. అదే విధంగానే చూపిస్తాను. మీరైతే వీడియో ఎండింగ్ వరకు స్కిప్ చేయకుండా చూడండి. వీడియో నచ్చితే ఒక లైక్ చేయండి. మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి. ఈ విధంగా కాటన్ లైనింగ్ని రైట్ సైడ్ నుండి పెట్టేసుకొని చుట్టూ ఈ విధంగా మనకు డ్రాప్ షేప్ ఇచ్చాము కదా, అక్కడ నుండి ఈ విధంగా స్టిచ్ చేసుకుంటూ రావాలి. ఇప్పుడు డబుల్ స్టిచ్ వేసుకోవాలి. ఇక్కడ మనం పైపింగ్ ఏం చేయట్లేదు, నెక్ పీస్ కూడా ఏం వేయట్లేదు. జస్ట్ ఈజీగా కొత్తగా నేర్చుకునే వాళ్ళకైతే చాలా ఈజీ అండి. జస్ట్ రైట్ సైడ్ నుంచి వేసి రాంగ్ సైడ్కి ఈ విధంగా తిప్పేస్తున్నాము. ఒక చిన్న పుల్ల లాంటి దాంతో ఈ విధంగా ఈ కార్నర్ దగ్గర రౌండ్ తిరిగే దగ్గర ఇలా బయటికి అన్నట్లయితే ఈజీగా వచ్చేస్తుంది షేప్ అనేది. ఇప్పుడు పైనుండి ఒక కుట్టు అయితే ఈ విధంగా వేసేసుకుంటున్నాను చూడండి. ఇలా చుట్టూ లైనింగ్ మనం మళ్ళీ మొత్తం యథావిధిగా ఈ చుట్టూ జాయిన్ చేసుకుంటూ రావాలి అన్ని సైడ్స్. ఇంకొకటి రెండో వైపు కూడా సేమ్ అలాగే, ఇంకొక వైపు కూడా లెఫ్ట్ సైడ్ అయిపోయింది కదా, రైట్ సైడ్ది కూడా సేమ్ ఈ విధంగానే ప్రాసెస్ అంతా. ఎక్స్ట్రాలు ఉంటే ఏమైనా ఈ విధంగా కట్ చేసేసుకోవాలి. ఇంకొక వైపున కూడా ఈ విధంగా కుట్టేసుకొని చూడండి, ఇక్కడ డ్రాప్ షేప్ ఇక్కడ నాట్ అనేది ఒకటి లూప్ లాంటిది ఒకటి పెట్టేసుకొని బటన్ పెట్టేసుకుంటే సరిపోతుంది. హుక్స్ల పట్టి కాజాల పట్టి కోసం నేను సాటిన్ లైనింగ్ని తీసుకుంటున్నాను కాజాల పట్టికి. చూడండి, సాటిన్ లైనింగ్కి ఈ విధంగా కొంచెం కాటన్ పీస్ అనేది జాయిన్ చేసి లోపల సైడ్కి కాటన్ ఉండే విధంగా, కాటన్ పీస్ ఉండే విధంగా చూడండి, ఇటువైపు కాటన్ పీస్ లోపల వైపు ఉండే విధంగా స్టిచ్ చేసుకొని కాజాల పట్టి మనం మామూలుగా బ్లౌజులకు వేసినట్టేనండి. చూడండి, హుక్స్ల పట్టి కాజాల పట్టి అనేది వేసేసాను. ఇక్కడ కూడా పైన ఒక నాట్స్ ఇలాంటి థ్రెడ్తో ఇక్కడ నేను చిన్న లూప్ లాగా ఇచ్చేసాను. క్లాత్తో ఏం చేయలేదు నేను.
అది మనం నాట్స్ కట్టుకుంటాం కదా, ఆ థ్రెడ్తో అయితే ఈ విధంగా ఒక లూప్ అయితే ఇచ్చేసాను. ఇప్పుడు ఉక్సుల పట్టి కాజాల పట్టి రెడీ అయిపోయింది కదా. ఇక్కడ ఇది ఒకదానిపైన ఒకటి ఈ విధంగా పెట్టేసుకొని కొంచెం ఒక 1 ఇంచ్ 1.5 ఇంచ్ వరకు పైనకి ఈ విధంగా ఒకదానిపైన ఒకటి పెట్టేసుకొని ఈ విధంగా ఒక కుట్టు అయితే వేసుకోవాలండి. ఫ్రాక్స్కి అయితే ఈ విధంగా కంపల్సరీ వేయాలి. అంటే నేను మొత్తం ఏ ఫ్రాక్ అయినా ఇలానే పెట్టేస్తాను. ఇక్కడ నాట్స్ వెనకాల కట్టుకోవడానికి మనకి ఫిట్టింగ్ కోసం, ఎందుకంటే చిన్నపిల్లలకి నాట్స్ పెట్టడం వల్ల ఏంటంటే వాళ్ళకు విప్పడానికి వేసుకోవడానికి ఈజీగా ఉంటుంది. మనం మళ్ళీ ఫిట్టింగ్ వేసుకున్న తర్వాత ఇవి వెనకాలకి లాగి కట్టేస్తే మనకి చూడడానికి అందంగా కనబడుతుంది ఫ్రాక్ అనేది. పెద్దవాళ్ళలాగా టైట్గా పెడితే వాళ్ళు చిన్నపిల్లలు వేసుకోరు కదండి, అందుకే నాట్స్ అనేది కంపల్సరీ చిన్నపిల్లలకి. సో ఇప్పుడు ఫ్రంట్ పార్ట్ బ్యాక్ పార్ట్ ఈ విధంగా పైన షోల్డర్ జాయింట్ అనేది చేద్దాము. అంతకంటే ముందు ఇక్కడ ముందు చిన్న డాట్స్ బ్లౌజ్కి పెట్టుకుంటాం కదా వెనకాల, ఆ విధంగా ఇక్కడ చిన్నగా ఒక 1/2 ఇంచ్తో ఒక 2.5 ఇంచుల వరకు డాట్స్ అయితే వేసుకోవాలి. చిన్నగా ఉండి లేని విధంగా చిన్నగా డాట్స్ అయితే చూడండి ఇక్కడ. తర్వాత దీన్ని షోల్డర్ జాయింట్ చేసుకుందాం. ఇప్పుడు ఈ విధంగా షోల్డర్ అనేది జాయింట్ చేసుకోవాలి. రెండో వైపున కూడా ఈ విధంగా ఒక 1/2 ఇంచు, మనం ఇంతకుముందు కటింగ్ చేసేటప్పుడు చెప్పాను కదా 1/2 ఇంచు పైన 1/2 ఇంచు కింద 1/2 ఇంచు ఖర్చుల కోసం 1 ఇంచ్ ఎక్స్ట్రా తీసుకుంటాము. ఆ 1/2 ఇంచ్ ఇక్కడ వాడేస్తున్నాను నేను. ఇంకొక 1/2 ఇంచ్ కింద జాయిన్ చేసేటప్పుడు ఎప్పుడైనా బ్లౌజ్కైనా వీటికైనా కూడా ఒక 1 ఇంచ్ అనేది ఎక్స్ట్రా తీసుకోవాలి కట్ చేసేటప్పుడు. క్లాత్ కొంచెం ఎక్కువ ఉన్నా పర్లేదు కానీ తక్కువ మాత్రం ఉండే విధంగా తీసుకోండి. ఎందుకంటే మీరు కుట్టేదాన్ని బట్టి ఖర్చులు అనేది ఎంత వదిలిపెడతారు. కొందరు 1/2 ఇంచుకి వదిలిపెడతారు, కొందరు 1/2 ఇంచ్ తీసుకుంటారు, కొందరు 1/2 ఇంచుకి ఎక్కువ 1/2 ఇంచుకి తక్కువ, ఆ విధంగా అన్నమాట. మనం స్టిచ్ చేసే పద్ధతిని బట్టే మనం ఖర్చులు అనేవి వదులుకోవాలండి. ఈ విధంగా ఫ్రంట్ పార్ట్ అనేది రెడీ అయిపోయింది చూడండి. ఇప్పుడు హ్యాండ్స్ కింద పట్టి వేసేసాను చూడండి. మనం ఇంతకుముందు పిక్లో చూపించాను కదా కింద పట్టి ఒక 1 ఇంచ్ పట్టి, అందుకే నేను 9.5 ఇంచులే తీసుకున్నాను. యాక్చువల్గా 9.5 ఇంచులే, 1 ఇంచ్ కలుపుకొని ఎక్స్ట్రా 10.5 ఇంచులు తీసుకోవాల్సింది. కాకపోతే నాకు కింద పట్టి వస్తుందని చెప్పేసి నేను ఎక్స్ట్రా అనేది తీసుకోలేదు. సో ఇప్పుడు ఈ విధంగా పైన మనం పప్పు కోసం వదిలిపెట్టాం కదా, అక్కడ చూడండి ఈ విధంగా ఈ ఫోల్డింగ్స్ అనేది ఇది కుచ్చులు అనేది ఈ విధంగా ఉంచేసుకొని దీనిపైనుండి చిన్న చిన్న కుచ్చుల్లాగా పెట్టేసుకొని రావాలి. భుజం కుట్టు దగ్గర అటువైపు ఇటువైపు చిన్న చిన్నగా ఈ విధంగా పెట్టేసుకుంటూ రావాలి. అప్పుడే పఫ్ అనేది పైన కొంచెం నీట్గా తెలుస్తుంది. ఈ మడత మనం ఇలా ఫోల్డ్ చేసి కుట్టుకున్న దానిపైనే ఇలా పెట్టుకుంటూ రావాలి. డబుల్ స్టిచ్ వేస్తున్నాను చూడండి. ఇప్పుడు ఈ విధంగా వచ్చేసింది చూడండి. మనకు పిక్లో చూపించిన మోడల్ హ్యాండ్ అయితే రెడీ అయిపోయింది. నెక్స్ట్ ఇంకొక సైడ్ కూడా ఈ విధంగా జాయింట్ చేసుకోవాలి సేమ్ ఇంతకు ముందు లాగానే. ఈ ఫోల్డింగ్స్ అనేవి అటు ఇటు ఊడిపోకుండా చూసుకోవాలండి. అవి ఉంటూనే మధ్య మధ్యన చిన్నగా ఉండి లేని విధంగా పప్పు కోసం 4-5 కుచ్చులు అయితే వస్తాయండి. అటు 2 ఇటు 2 మధ్యలో 1 ఆ విధంగా కుచ్చులు అయితే వస్తాయి. మరీ ఎక్కువ రావు, మనం తీసుకున్న క్లాత్ 2 ఇంచులు మాత్రమే కదా. సో ఈ విధంగా డబుల్ స్టిచ్ ఇక్కడ కూడా హ్యాండ్స్కి ఎప్పుడైనా బ్లౌజులకు కానీ డ్రెస్లకు కానీ డబుల్ స్టిచ్ అనేది కంపల్సరీ వేయాలండి. ఈ విధంగా హ్యాండ్స్ అయితే స్టిచ్ చేసుకున్నాం. మనకు కావాల్సిన హ్యాండ్స్ అయితే రెడీ అయిపోయినాయి. ఇప్పుడు సైడ్ జాయింట్స్ మనకి ఇంకా ఉన్న మెజర్ ప్రకారం మనం ఎంతైతే ఖర్చు వదులుకోవాలనుకుంటున్నామో అంత వదిలేసుకొని మార్కింగ్ చేసుకొని
స్టిచ్ అయితే వేసుకోవాలి. ఈ విధంగా చూడండి, నేను మనకు ఉన్న మార్కింగ్ ప్రకారం, ఉన్న మెజర్స్ ప్రకారం ఈ విధంగా మార్కింగ్ పెట్టేసుకొని ఒక 2-3 కుట్లు అయితే వేసుకొని సైడ్స్ అన్నీ లోపల వైపు ఫోల్డ్ చేసి కుట్టేసుకున్నాను. నేను ఎప్పుడు అలాగే బ్లౌజ్లకు కూడా అలాగే ఫోల్డ్ చేస్తానండి, సైడ్ జాయింట్స్ దగ్గర, ఎందుకంటే పోగులు బయటికి రాకుండా ఉండడానికి కోసం. ఇప్పుడు రైట్ సైడ్కి తిప్పితే చూడండి లుక్ అయితే ఈ విధంగా వచ్చింది. హ్యాండ్స్ది కానీ బాడీ పార్ట్ ఈ విధంగా వచ్చేసింది. ఇప్పుడు బాటమ్ పార్ట్ని ఏ విధంగా కుచ్చులు పెట్టుకొని జాయిన్ చేసుకోవాలని చూద్దాం. దీనికి ఏ విధంగా జాయిన్ చేసుకోవాలి. బాటమ్ పార్ట్ని తీసుకొని ఈ విధంగా మనకు రైట్ సైడ్ రాంగ్ సైడ్ అనేది చూసుకోవాలి. చూసుకొని ఇక్కడ నుండి ఒక 3 ఇంచులు ఈ విధంగా వదిలేసి, మీ ఇష్టం అది, మీరు పెట్టుకునే ఖర్చుని బట్టి 2 ఇంచులు 3 ఇంచులు తీసేసుకోవచ్చు. సైడ్కి వదిలిపెట్టి ఈ విధంగా కుర్చీలు అనేవి పెట్టుకుంటూ రావాలి. కుర్చీలు ఈ విధంగా నేను 1 ఇంచు వెడల్పుతో ఈ విధంగా అన్నీ సమానంగా వచ్చే విధంగా పెడుతున్నాను. ఈ కుర్చీలకి ఫార్ములా అన్నీ సమానంగా రావట్లేదు, ఊరికే విప్పడం కుట్టడం అవుతుంది అనుకుంటే, నేను ఇంతకు ముందు పోస్ట్ చేసిన వీడియోలో, లెహంగా కటింగ్ అండ్ స్టిచ్చింగ్ వీడియోలో, మనకు ఎంత క్లాత్ తీసుకుంటే ఎన్ని కుచ్చుళ్ళు వస్తాయి, ఎంతకు ఒక కుచ్చు పెట్టాలి అనే దానికోసం నేను ఒక వీడియో అయితే చేశానండి. మీరు కావాలంటే ఆ వీడియో చెక్ చేయొచ్చు. కుచ్చులు పెట్టడం విప్పడం కరెక్ట్గా రాకపోతే 1-2-3-4 సార్లు విప్పి కుట్టడానికంటే ఒక్కసారి ఆ ఫార్ములా ఫాలో అయ్యి కుచ్చులు అనేది పెట్టుకుంటే మనకి ఇంకా విప్పడం కుట్టడం అదంతా టైం వేస్ట్ ప్రాసెస్ అనేది ఉండదు. నేనైతే ఇంకా అలవాటు కాబట్టి నేను ఇలా పెట్టేసుకుంటూ వెళ్తున్నాను. ఎంతలో ఎంత వస్తాయి కుచ్చులు అనేది తెలుసు కాబట్టి. నేను శారీ కదండి, ఇది శారీ క్లాత్ దాదాపు 3.5 ఇంచులు తీసుకున్నాను. 3.5 ఇంచులు ఎగ్జాక్ట్ 3.5 ఇంచులు తీసేసుకున్నాను. 3 మీటర్లన్నర, 3.5 మీటర్లు తీసుకున్నా క్లాత్ శారీ నుండి. మీకు కటింగ్ చేసినప్పుడు చెప్పాను 3.5 మీటర్లు ఉంది క్లాత్. మిగతా ప్లెయిన్ క్లాత్ని నేను తీసి పక్కన పెట్టేశాను. ఈ వర్క్ వచ్చిన వరకే కట్ చేసి ఫ్రాక్ లాగా స్టిచ్ చేస్తున్నాను. చూడండి ఈ విధంగా కుచ్చులు అన్నీ సమానంగా ఒకే విధంగా వచ్చేటట్టు పెట్టేశాను. ఇప్పుడు సైడ్ జాయింట్స్, ఇప్పుడు ఈ బ్యాక్ పార్ట్కి చూడండి వర్క్ రాదు. బ్యాక్ పార్ట్కి ఇంతకుముందు కటింగ్లో చెప్పాను నేను. సో ఇప్పుడు సైడ్ జాయింట్స్ ఈ విధంగా వేసుకోవాలంటే కింది వైపు నుండి స్టార్టింగ్ కింది వైపుకు ఫోల్డ్ చేసుకొని ఈ విధంగా కింది నుండి 2 బార్డర్లు ఈ విధంగా పెట్టుకొని డబుల్ ఫోల్డ్, ఒకేసారి నేను డబుల్ ఫోల్డ్ చేస్తున్నాను చూడండి. ఈ విధంగా డబుల్ ఫోల్డ్ చేసేసుకొని కుట్టయితే సైడ్ జాయింట్స్ దగ్గర ఒకేసారి ఫోల్డింగ్ చేసుకోవాలి. ఈ ఫోల్డింగ్ పెద్ద కష్టమేం కాదండి, కొత్తగా నేర్చుకునే వాళ్ళైనా కూడా ఈజీగానే పెట్టచ్చు. 2 సార్లు ఫోల్డింగ్ చేసి కుట్టడం కాకుండా ఈ విధంగా ఒకేసారి కొంచెం కొంచెంగా ఇట్లా కొంచెం కొంచెం ఫోల్డ్ చేసుకుంటూ కుట్టుకుంటే సరిపోతుంది. 2 సమానంగా పట్టుకొని ఈ విధంగా కొంచెం ఖర్చు ఎక్కువే తీసుకున్నానండి. ఇక్కడ నేను 1.5 ఇంచ్ వరకు వెళ్ళిపోతుంది, అంటే 2 సైడ్స్ 3 ఇంచుల వరకు పోతుంది. ఈ విధంగా సైడ్ జాయింట్స్ కూడా అయిపోయింది చూడండి. ఇప్పుడు మనం లైనింగ్, సాటిన్ లైనింగ్ కూడా సేమ్ కుచ్చులు ఈ విధంగానే పెట్టేసుకుందాం. చూడండి ఈ విధంగా రెడీ అయిపోయింది నాకు ఫ్రాక్ బాటమ్ పార్ట్ అనేది. ఈ వెనకాల చూడండి, వెనకాల డిజైన్ రాదు, ముందుకే వచ్చింది. ఇప్పుడు సాటిన్ క్లాత్ కూడా నేను సేమ్ అదే విధంగా చూడండి కుచ్చులు అన్నీ ఎంత సమానంగా వచ్చాయి. ఇప్పుడు ఇక్కడ నడుం దగ్గర జాయిన్ చేసుకుంటాను చూడండి. మెయిన్ క్లాత్, ఈ లైనింగ్ క్లాత్, సాటిన్ లైనింగ్ ప్లస్ ఈ మెయిన్ క్లాత్ 2 ఈ విధంగా నడుం దగ్గర 2 ఒకదానిపైన ఒకటి పెట్టేసుకొని ఎక్కువ తక్కువ లేకుండా ఈ విధంగా చుట్టూ రౌండ్గా ఈ విధంగా
రెండు సమానంగా పట్టుకోవాలండి. రెండు సమానంగా పట్టుకొని కుట్టు అనేది వేసేసుకుంటూ రావాలి. ఈ విధంగా ఒకదానిపైన ఒకటి పెట్టేసుకొని చూడండి. లైనింగ్ మెయిన్ ఫ్యాబ్రిక్ రెండు ఈ విధంగా జాయిన్ చేసేసాను. ఇప్పుడు మనం మెయిన్ బాడీ పార్ట్ ఈ విధంగా ఇప్పుడు సైడ్ జాయింట్స్ దగ్గర ఉంటుంది కదా ఒక కుట్టు, ప్లస్ ఈ బాడీ పార్ట్కున్న సైడ్ జాయింట్, ఈ బాటమ్ పార్ట్కున్న సైడ్ జాయింట్ కుట్టు దగ్గర నుండి స్టార్ట్ చేసుకుంటూ రావాలి కుట్టు అనేది. ఈ విధంగా ఇక్కడ కింద నేను 1.5 ఇంచులకు ఒక పట్టీ అయితే పెట్టుకున్నానండి. ఎందుకంటే ఇక్కడ ప్లెయిన్ బార్డర్ వచ్చింది. ప్లెయిన్ బార్డర్ కొంచెం ఎక్కువ లెంతీగా ఉండడానికి కోసం నేను కిందనే పట్టీ పెట్టేశాను. ముందు లెంత్ ఎక్కువే తీసుకున్నాను మనం కట్ చేసేటప్పుడు. చూడండి ఈ విధంగా దీనికంటే ఒక 2 ఇంచులు తక్కువ లైనింగ్ అనేది ఫోల్డ్ చేసుకున్నాను ఇక్కడ. చూడండి, ఎప్పుడైనా 2 ఇంచులు తక్కువే ఉండాలి లైనింగ్. ఈ లైనింగ్ని కూడా నేను ఇది పైన పార్ట్ 1.5 ఇంచులకు పెడితే లైనింగ్ని 3 ఇంచులకు ఫోల్డింగ్ చేసుకున్నాను. అందుకే పట్టీ పెద్దగా వచ్చింది. చూడండి, ఎప్పుడైనా పైన క్లాత్ కంటే 2 ఇంచులు తక్కువ ఉండాలి లైనింగ్ క్లాత్ అనేది. సో ఈ విధంగా చూడండి, చుట్టూ ఒకే విధంగా కుచ్చులు అనేది ఎంత నీట్గా ఉన్నాయో. ఇప్పుడు ఇక్కడ ఒక బటన్ కుట్టేసుకుంటే సరిపోతుంది. ఇక్కడ ఈ మనం డ్రాప్ షేప్ ఇచ్చాం కదా, అక్కడ హుక్స్లు 2 హుక్స్లు కాజాలు వేసేసుకొని అక్కడ హుక్స్లు కాజాలు కుట్టేసుకుంటే సరిపోతుంది. నేను ఇక్కడ ఒక ఫ్లవర్ కూడా పెడదాం అనుకుంటున్నాను, ఫ్యాబ్రిక్తో చేసింది. ఆ వీడియో నేను పోస్ట్ చేశాను ఇంతకుముందు, ఫ్యాబ్రిక్తో ఫ్లవర్ ఎలా చేయాలని. చూడండి, నేను ఇక్కడ ఫ్లవర్ కుట్టేసాను ఆల్రెడీ. ఓవరాల్గా లుక్ అయితే, ఫైనల్ లుక్ అయితే ఈ విధంగా ఉందండి ఫ్రాక్. చూడండి, ఫ్రంట్ పార్ట్, హ్యాండ్స్ ఈ విధంగా ప్రిల్ హ్యాండ్స్, చుట్టూ ప్రిల్స్ వస్తాయి. ఈ విధంగా ఫ్లవర్ ఫ్రాక్ బాడీ పార్ట్ ఈ విధంగా ఉంది. ప్లస్ బ్యాక్ చూడండి, బ్యాక్ సైడ్ కూడా నేను ఇక్కడ ఒక బ్లాక్ బటన్ ఇచ్చేసాను, డ్రాప్ షేప్. చూడండి, కింద హుక్స్లు కుట్టేశాను. ఈ విధంగా బ్యాక్ సైడ్ డిజైన్ రాలేదు చూడండి, హాఫ్ వరకు డిజైన్ రాదు. మీ కటింగ్ దగ్గర చెప్పాను కదా, ఫ్రంట్ సైడ్ మాత్రమే ఫుల్ డిజైన్ వస్తుంది, బ్యాక్ సైడ్ రాదు. ఇది బ్యాక్ సైడ్. ఈ విధంగా ఉంది బ్యాక్ లుక్ అయితే. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ సపోర్ట్ మీ. వీడియో నచ్చితే లైక్ చేయండి, మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి. ఈ ఫ్లవర్ స్టిచ్చింగ్ అనేది నేను వీడియో పోస్ట్ చేశానండి, అందులో చెక్ చేయండి ఫ్లవర్ ఎలా స్టిచ్ చేయాలనేది. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.